네, 안녕하세요. 평범한 남자입니다. 이번 영상 같은 경우는 제가 이렇게 찍는 이유는 제가 최근에 짧게나마 이렇게 찍어서 올린 영상이 있었는데 아마 이제 디월트 보신 분들 계실지 모르겠지만 디월트의 신제품이 나왔다 해가지고 제가 짧게 찍어서 업로드를 한 적이 있었죠. 일단 그 제품에 관해서 간단하게 리뷰를 진행을 해볼까 합니다. 일단 이 제품 같은 경우에는 제가 또 가장 최근에 구매를 한 그런 제품 이기 때문에 한번 또 야무지게 간단하게 리뷰를 해보고요. 스펙값에 대해서는 따로 뭐 자세하게 다뤄볼 필요는 없을 것 같다라고 판단이 되어서 스펙값은 설명란에다가 제가 자세히 적어 두도록 하고 나머지는 제가 또 야무지게 한번 진행해 보도록 하겠습니다. 자, 일단은 박스 제가 미리 개봉을 한 상태예요. 너무 이렇게 못 참겠다 싶어서 여러분들과 같이 뜯는 모습을 보여드리고 싶었는데 일단은 네, 뭐 다 똑같습니다. 일단 저 같은 경우는 베어툴로만 구매를 하였기 때문에 따로 뭐 배터리라던가 충전기는 들어있지 않고 이렇게 생긴 제품입니다. 스펙값은 뭐 이렇게도 적혀 있고요. 뭐 또 자세하게는 설명란에다가 적어 두도록 하고 정품 보증서랑 그 다음에 각 언어별로 뭐 이렇게 뭐 QR코드 공식 사이트까지 이렇게 적어둔 것 같고 그 다음에 설명란까지 있습니다. 저 같은 경우에는 DCD805라는 제품을 구입을 하였기 때문에 일단 위에도 이렇게 800이라는 단어가 있죠. 일단 이 제품 같은 경우에는 그냥 일반 드릴 드라이버, 그 다음에 아래쪽에 805 모델 같은 경우에는 해머 드릴 드라이버이다 라고 보시면 될 것 같습니다. 뭐 일단 그렇고 구성품은 비트 홀더, 그 다음에 벨트 클립까지 있는 상태이고 당연히 나사까지 이렇게 들어 있습니다. 그리고 나서 모습은 실제 모습은 이렇게 생겼고요. 제가 5A 배터리 체결했을 때 느낌은 이렇게 보시면 될 것 같습니다. 모습 자세하게 또 보여드려 보자면 제가 기존에 갖고 있었던 게 DCD709 모델인데 그거랑 이렇게 모습이 거의 흡사하다라고 봐도 무방해요. 근데 알고 봤더니 이 제품 같은 경우에는 DCD796의 모델의 그 모델의 후속작이다라고 이렇게 하더라고요. 제가 오래 말하면 이렇게 목소리가 잘 이렇게 좋아지지 않아가지고 일단 아무튼 그 점 참고해 주시면 감사하겠습니다. 일단 뭐 본론으로 넘어와서 이렇게 또 마저 보자면 일단 13mm의 메탈척 이렇게 여전하고요. 그 다음에 이제 796 제가 가지고 있었던 거 796의 모델하고 한번 비교를 해보자면은 일단 이쪽 부분이 조금 더 고급진 듯한 그런 느낌으로 바뀌게 되었습니다. 물론 이제 재질은 일반 플라스틱 그런 재질이고 그리고 나서 클러치 다이얼이 있습니다. 1단부터 최대 15단계까지 이렇게 사용을 할 수가 있고요. 그 다음에 플러스 일반 드릴링 모드, 그 다음에 해머 모드까지 사용이 가능한 그런 모델이고 그 다음에 1단, 그 다음에 이렇게 하면은 2단까지 사용이 가능한 그런 점이 있겠고 정력방 스위치와 그 다음에 가변 트리거가 이렇게 위치해 있습니다. 이렇게 누르는 힘만으로도 어느 정도 속도 조절이 가능하기 때문에 나름 미세한 그런 뭐 컨트롤까지 가능하지 않을까 예상이 들고 그리고 나서 또 이 제품의 한 가지 특징 같은 경우에는 이렇게 라이트를 각도 조절이 가능한 그런 점이 되겠습니다. 최대 3단계까지 각도 조절이 가능한데 1단계, 2단계, 3단계까지 이렇게 각도 조절이 가능하고 라이트의 밝기 조절까지 가능합니다. 일단 이 제품 같은 경우에는 라이트를 완전히 끄거나 1단계 또는 2단계까지 이렇게 조절이 가능한데 이렇게 하여도 라이트가 나오지가 않습니다. 그치만 이렇게 키게 될 경우 이런 식으로 1단, 2단 이렇게 또 조절이 가능한데 자동차로 따지자면은 하향등, 그 다음에 상향등이 약간 그런 느낌처럼 돼 있는 것처럼 사용이 가능하고 그치만 이제 밝기 조절은 뭐 딱히 제가 이렇게 보여드리는 것만으로도 체감이 안 될 것 같다 싶어서 제가 나중에 어두울 때 쇼츠 영상으로 한번 보여드려 보도록 하겠습니다. 아무튼 보통은 이렇게 완전히 끄게 될 경우 라이트조차 작동이 되지 않습니다. 그렇다 보니까 어느 정도 배터리의 면에서도 좀 더 오랫동안 사용할 수 있지 않을까 싶고 만약에 어두울 때는
어느 정도 이렇게 또 밝기 조절, 또 밝기의 상태에 따라 너무 어둡다 싶으면 최대한 밝게, 어느 정도 좀 이제 밝게, 엄청 밝게 쓸 필요 없을 것 같다 싶을 때는 적당한 밝기로 이렇게 또 사용을 해보면서 또 배터리의 면에서도 좀 더 보호해보면서 사용할 수 있다라는 점이 되겠고, 일단 뭐 전체적인 모습으로 봤을 때는 네, 뭐 크게 뭐 다르다라고 볼 필요는 없을 것 같아요. 뭐 딱히 뭐라 그래야 될까? 그냥 뭐 헤드 사이즈가 개봉했을 때 느낌 팍 알게 되었는데, 일단 헤드의 사이즈가 조금 더 두꺼운 듯한 그런 느낌이 들더라고요. 일단 796의 모델에 비해서라면은 여기 헤드 사이즈가 조금 더 두꺼운 듯한 그런 느낌이 드는데, 근데 20V 제품군에서도 이 제품도 약간 컴팩트한 사이즈를 가지고 있다라고 해서 어느 정도 이제 좀 작업 환경에 따라 또 유용하게 사용할 수 있지 않을까라고 조심스럽게 생각이 들고, 이렇게 또 모터 소리 같은 경우에도 좀 다른 듯한 느낌이 드는데 좀 더 센 듯한 그런 느낌이 드는 것 같아요. 좀 더 힘이 있는 듯한 그런 느낌이 들고, 네, 이렇게 또 이렇게 퀴리스 척이 또 이렇게 엄청 부드러운지 약간 살짝 헛도는 듯한 그런 느낌이 드는데, 퀴리스 척의 느낌도 네, 엄청 부드러운 듯한 그런 느낌이 들어요. 그리고 역시 이런 식으로 좀 더 꽉 잠기게 할 수 있는데 이중락 방식인 것 같기는 한데, 근데 저 같은 경우에는 좀 더 이렇게 확실하게 착 이렇게 느낌이 나는 게 좀 더 좋은 것 같아요. 일단 그렇습니다. 저 같은 경우에는 정동 공구를 또 자세하게 다루는 그런 사람이 아니기 때문에 어떻게 해야 여러분들께 잘 보일 수 있게 좀 보일까 이렇게 생각이 좀 들지만, 그래도 제가 이렇게 간단하게나마 리뷰를 한번 찍게 되었고요. 또 이 제품 같은 경우에는 디월트의 신제품이기 때문에 한번 여러분들께서도 관심 있으신 분들은 어느 정도 이 영상을 보시고 조금이나마 이 제품에 대한 체감을 한번 느껴봐 주셨으면 좋겠습니다. 일단 여기서 간단하게 맞춰 보도록 하고요. 뭐 좀 더 자세하게 알고 싶으시다라고 한다면은 이 제품에 관한 판매 사이트 또는 뭐 또 리뷰 영상 찍어서 올리신 분들이 계실지 모르겠지만 그분들의 영상도 이렇게 참고를 하셔서 또 정확한 정보 얻는 것도 좋을 것 같습니다. 일단 여기서 마쳐 보도록 하고요. 뭐 스펙 값은 설명란에다가 적어 두도록 하고, 그 다음에 정확한 사용 영상 같은 경우에도 따로 제가 쇼츠 영상으로 찍어서 업로드 해보도록 하겠습니다. 리뷰 영상 여기서 마치도록 하겠습니다. 안녕.